মসজিদর নাম কি? মসজিদে, কোরআন শরীফ হদ্দে, মসজিদে সুন্দর গরি মসজিদ এক্কান বানাই। ওবা, খেয়াল গইজ্জো। আঁর নবীর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, হদ্দে আঁরা মসজিদে কুবাত্তুন এক্কানা দূর গরি এক্কান মসজিদ বানাই। হদ্দে ওবা, মসজিদে কুবা আছে, আর এক্কান কিল্লাই? হদ্দে ইয়া রাসূলুল্লাহ, আঁরার এলাকার বুড়া মানুষ হদুন ইক্কাত্তু আইস্তো হষ্ট অর তো। এতাল্লাই। কৌশল কি গরেদ্দে? কি গরেদ্দে? নবীত্তুন উম্মতরে ছুড়াইবার লাই কি গরেদ্দে? ধরো, ন মাতদ্দে। ইয়া আঁরার দেশত এন্ডিল্লা নবীত্তুন উম্মতরে ছুড়াইবার লাই তফসিরুল কোরআন গরে না ন গরে? নাম দিয়ে দে তফসিরুল কোরআন মাহফিল। মৌলইয়ে সারাক্ষণ ওয়াজ গইল্লে দে রসুলর শান এক্কান বারালা ন অয়। ইতে দে ওয়াজ গরিবো দে কি? আমাদের দল এটা, আমাদের দল সেটা, রসুল মেডি, রসুল মরি গিয়ে, রসুল ফুসি গিয়ে, রসুল উফর গরিত ফাইত্তো নয়, সুয়ারিশ গরিত ফাইত্তো নয়, রসুলর বাফ-মা কাফের, রসুলর স্ত্রী ইনটেক নয়, রসুলর স্ত্রী উবে এক বউ আরেক বউরে হিংসা গইত্তো, অলি আল্লার মাজার ভাঙি ফেলো, আল্লার অলির নামর নিজে ফুজা ন গরিবে, জিয়ারত ন গরিবে, এই সারাক্ষণ ওয়াজ গরিবো দে। ভুল হইর মানলা? আঁই হনো ভুল হইন্নে? আরো জোরে হঅ না। এই তফসিরুল কোরআন মাহফিলর ওয়াজর বিষয় কি? মাজার ভাঙি ফেলো, অলি আল্লার শেষ গরি ফেলো, নবী মেডি মানুষ, নবী মরি গিয়ে, ফায়দা বলতে কিছু নাই, জিয়ারত কবর ফুজা ইন ন গরিবে, ফির ফুজা বাদ দি ফেলাইবে, রসুলর বাফ-মা জাহান্নামত যাইবো, রসুলর স্ত্রী ইবা ইনটেক ন, বিয়ার আগে হিংসা বেশি গইজ্জে, আরো বউত জাগাত বিয়া অইয়ে, রসুল ইবা সিক্স প্যাক, রসুল ইবা মরি গিয়ে, রসুল নূর ন মেডি, রসুল গায়েব ন জানে, এই যত রসুলর শানে বেয়াদবি আছে, বেগ্গিন গরিবো দে। আঁই হনো ভুল হইন্নে? ইন গরে না ন গরে? এক্কান রসুলর শান ফুরা মাহফিলত নাই। ফুরা মাহফিলত নাম দিয়ে দে কি? নাম দিয়ে দে কি? আঁই নাম দিয়ে দিবা না তফরিকুল কোরআন। ফরক গরি ফেলাদ্দে কোরআনত্তুন উম্মত অল। ও খেয়াল গইজ্জো। রসুলত্তুন, ইয়া রাসূলুল্লাহ, কিল্লাই মসজিদ বানাইয়ো দে, তুঁই আঁত্তু ফুছার লইয়ো না? হদ্দে, ইয়া রাসূলুল্লাহ, অনত্তুন আঁরা মসজিদ বানাই দে না, কি বানাই দে না? ন মাতদ্দে। মসজিদ তো বানাইয়ে দে বানাইয়ে, হনে বানাইয়ে দে? মুসলমানে হঅ না। হনে বানাইয়ে দে? ইয়ানর নাম দিয়ে দে কি মসজিদে? মসজিদে? উদা মসজিদ বানাইয়ে দে না, মসজিদ বানাই ইমাম সাব থিয়াই দিয়ে ইয়ানরে কি হয় দে? মেহরাব। মিম্বর তরে খুতবা দে দে ইয়ান না। হুজুরে থিয়াই ইমামতি গরে দে ইয়ানরে কি হয় দে? আইজো হই দে, ইয়ানরে কি হয় দে? এই মুনাফেক উবাই ইবনে সালুল এডে হল বই। মেহরাবর তলত্তুন মেডি বেগ্গিন তুলি, বেগ্গিন উন্দি ভিতর দি বাইর গরি ফেলাই, উদ্দি ছড়াইল্লান ঠিক রাইক্কে। উদ্দি ছড়াইল্লা কি রাইক্কে? ভিতর দি কি? ভিতর দি কি গরি ফেলাই? বেগ্গুন মুনাফেক অল উগ্গুয়ার উগ্গুয়া হই রাইক্কে। মুহাম্মদ আইবো, রসুলে তো হইয়ে আইবো, আইয়েরে নবী এন্দি ঠ্যাং দিলে দুফুর গরি যেত্তে ভিতরে গলি যাইবো, মেডিন চাবা দি ফেলাইবো, শেষ। উনি ইয়া নবীরে মারিবেল্লাই কি বওয়াইয়ে দে? আচ্ছা, নবীরে মারিবেল্লাই হল কি বেঈমানি ইহুদি বওয়াইয়ে দে নিয়া মুসলমানে বওয়াইয়ে দে? হ্যাঁ? রসুলর বাপ-মারে কাফের হইবেল্লাই প্যান্ডেল কি হিন্দু বুদ্ধু সাজাইয়ে দে না নাকি মুসলমানে সাজাইয়ে দে? চঅ না মিল আছে না নাই? ওয়া, খেয়াল গইজ্জো, মিল আছে না নাই? বানাই। আঁর নবী হদ্দে, ওয়া, তুই, আচ্ছা যাক, গইল্লেও যেত্তে গরি ফেলাইয়ো, আর কি রইবে? যঅ, এহন যঅ গই, আঁই এহন মসজিদ ইয়ান যাই ন ফারিয়ুম। হদ্দে রসুল হদ, ইন্দি তো আঁর রসুলরে খোদা জানাই দিয়ে, আঁর রসুল ইন জানে না ন জানে? হ্যাঁ? জানে না? জানিবার ক্ষমতা হনে দিয়ে দে? হনে দিয়ে দে? বউত কিছু জিনিস মাঝে মাঝে জানিয়েরে ন জানিবার ভান ধরি বই থাকা ফরে। ঠিক না বেঠিক হঅ না? এই মাঝে মাঝে হতাত ফরে ধরি। সাতকাইন্যা আমিলে ওয়াজ গইত্তাম গই নি? এডে জমাতর ফোয়া, জমাতর ফোয়া দুইজনা হল বাইন্দে আঁরে মারিবেল্লাই। হদ্দে নুরে বাংলা যাইবো, সদ্দর গিয়ুম। আমা ইতারা চাইদে আঁর লই আই কি মিল, আঁরা চিটাগত থাই দি, এন তেন হই খোয়াইশ গরি ফেলাই, আঁর লই বেরে বাস দি ফেলাই, হুজুর, আঁরাও শহরত থাই, যাইবো সত আঁর এক্কানা আঁরে লই যাইয়ো, হাই যাচ্ছে দিম দেরি। নিয়ম। থাইক্কু। ইক্কে কেন যাইয়ো গো, তোঁয়ারে আঁই তোয়াইত ফাইত্তাম ন, আঁর ওয়ারে যাইয়ো। সুন্দর গরি বুইজ্জো না? আঁই হদ্দে আইচ্ছা, এইল্লা মাঝে মাঝে গরা ফরে তো। ইতেও বই থাইক্কে, আঁইও বই থাইক্কি, কিন্তু হাল এক্কান ফারাইয়েরে আ ফরিবো তো। হাল ফারানোর ফরে আঁই তারে হদ্দে, উয়ার ঠ্যাঙর নিচে এক্কানা ফুট বাইজ্জে, আঁই এক্কা দুই। গাড়ির যে মানুষ বেশ, তুঁই এক্কানা সাম্মর ঠেকি বেজ্জে থিয়ো নি, আঁই ইতারে দুনুয়ারে ইন্দি লামাই দি তোঁয়ারারে তুলি লই যাইয়ুম বইয়নে। ইতারে ইন্দি থিয়া গরাই রাহি, আঁই ইন্দি বাম সাইডেদি আইয়েরে সুন্দর গরি শহরত ফোঁছি। 2 ঘন্টা বাদে কল দের, হদ্দে, ওয়া, হডে? আঁই তো ঘরত ঘুম যাইর। হদ্দে, আঁরারে ন নিবে না? হদ্দে, ইয়ান দার লক্ষ্য। এই লোক হদুন আঁরা বুঝি তো। হদ্দে, তুই ইয়ান আঁরে গেইল দে, হদ্দে, আজিয়া ধরি গেইলাম তোরে। হলত ফেলাইলাম। আঁই দিন আঁই গত্তে গত্তে বউত আগত্তুন বুড়ো অই গেই, তুই হইন্না আর যাই। ইন আঁরে তোরা বউত গরি গেছি। আল্লাহর রহমত, এহনো অহংকার গরি হইদ্দি নয়। এই 30 বছর ওয়াজর ভিতরে 25 বার ইতারা আক্রমণ গইজ্জে আঁরে, 25 বার। হবা? এই শোন না। ইন এন্দুইয়া জরাইয়ে দে ন, ইন মুসলমানে দিয়ে দে, মাথাত টেক্কা ফরি, মুখত দাড়ি রাখি, কিরে ওডা, তুই কি আঁরে জরা দিলি, আঁই কি তোর জাগা সম্পত্তি লইতাম গেই দি নে? নাকি তোর নুনর চালা ফানিত ফেলতাম গেই দি? তুই রসুলরে মেডি হা, রসুলরে নূর হই, তুই রসুলর বাপ মারে কাফের হইস, আঁই ইমানদার হই, তুই মিলাদুন নবীর বেদাত হই, আঁই মিলাদ এবাদত হই, তুই কবর জিয়ারতরে পূজা হইস, আঁই জিয়ারত হই দি। ইয়াল্লা তুল্লা, ইয়াল্লা দ্বন্দ্ব দে। তুই আঁরে জরা কিল্লাই দিবি? আইজো পর্যন্ত আছে। আছে না নাই হঅ না? আঁত্তুন ইন বেগগিন রেকর্ডিং আছে এডে। আঁই অনরে 100 আইডিত্তুন দেখাইত ফারিম, আঁর মা বাপ দুই ফেলার বাংলা সাবন দিয়ে। আঁর দি ব্যবহারে বংশের পরিচয়। ব্যবহারে কেন যে সময় লম্বা। সারি গেইয়ি। ওয়া, খেয়াল গইজ্জো। মসজিদ খুরি, তলেদি খুরি উদ্দি ছড়াইলে কি রেখি দে। আঁর নবী হদ্দে বা যগই, আঁই এহন ন যাইয়ুম, আঁই যুদ্ধত যাইয়ুম। হডে যাইয়ুম দে? আরো জোরে হঅ না। আঁই বদরর যুদ্ধত যাইয়ুম, আঁই যুদ্ধ শেষ গরি আইবার সত তোঁয়ারার মসজিদ ইয়ান উদ্বোধন গইজ্জুম। হত্তুন আইবার সত? আরো জোরে হঅ না। আচ্ছা, যুদ্ধত্তুন মানুষ ফেরত আইত ফারিবো দে এইল্লা হনো গ্যারান্টি আছে না? তো রসুল হইল কেনে? হ্যাঁ? তুই কি হদ্দে ন জানে? মুতারর যুদ্ধত যাইবো। 1 নম্বর সাহাবি কি? এই মুতারর যুদ্ধর সেনাপতি হন? হদ্দে হুজুর আঁই। হদ্দে তুই ইবা বাদ। তুই 1 নম্বরত, 2 নম্বর আরুগ্গো থিয়ো, 3 নম্বর আরুগ্গো থিয়ো। হযরতে জাফর ইবনে আবু তালেব, হযরতে আঁর রসুলর ফালক যায়েদ ইবনে হারেসা, আব্দুল্লাহ ইবনে রাওয়াহা, ইতারা তিনজন থিয়ে গিয়ে গই। আলহামদুলিল্লাহ ন হইতে লাইগ্গুন দে। এলে চাইরজন থিয়ে গিয়ে। আঁর সাহাবায়ে কেরাম হদ্দে, ইয়া রাসূলুল্লাহ, ঘটনা তো ন বুঝিলাম। হদ্দে ফথম যে তিনজনর নাম লইয়্যে জাফর ইবনে আবু তালেব, আব্দুল্লাহ ইবনে রাওয়াহা এবং ইবে গিয়া কি যায়েদ ইবনে হারেসা, হদ্দে তোঁয়ারা তিনজন ঘরত্তুন যাইয়েরে বিদায় লই আইয়ো গই, তোঁয়ারা ঘরত আর আইতে ন। আঁরা অইলে কি হইতাম দে? হ্যাঁ? দাওয়াত দে না? আহা, প্রেম হারে হয় বাজ। আহা, আঁর নবী বলে হদ্দে, ও যায়েদ ইবনে হারেসা, আব্দুল্লাহ ইবনে রাওয়াহা, জাফর ইবনে আবু তালেব, তোঁয়ারা তিনজন ঘরত যগই। ইয়া রাসূলুল্লাহ, ঘরত কিল্লাই? হদ্দে তোঁয়ারা তিনজনরে মুতার যুদ্ধর সেনাপতি বানাই ফাটাইদ্দি। ফইল্যা সাতত ঘরত্তুন হই আইবে দে হুজুর, ঘরত হই আইবে দে বিবিরে। আজিয়া আঁরা যুদ্ধত যদি হয়তো বা তোঁয়ারার লই আর দেহা ন অইবো, দেহা অইবো দে কিয়ামতর ময়দানত। ডঁর গরি হন সুবহান। সাহাবি অল জানে এডে শহীদ অই যাইবো। আঁর রসুলও জানে, তো হনোদিন রসুলর দরবারত্তুন ফেরত ন অনে। আঁর নবী বলে আব্দুল্লাহ ইবনে রাওয়াহারে, ও জাফর ইবনে আবু তালেব, ও আঁর যায়েদ ইবনে হারেস, তোঁয়ারা তো যুদ্ধত গেলে শহীদ অই যাইবা, তোঁয়ারা যাইবা না ন যাইবা? হদ্দে হুজুর, একবার ন, দুইবার ন, আল্লাহ যদি 1000 বারও জীবন দে, 1000 বারও জীবন ইয়ান অনে নবীল্লা কোরবানি গরি দিয়ুম দে, ফিছে যাইতাম ন। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, ঈদে মিলাদুন নবী। ওয়া, ইবার নাম ইমান।